Hey guys everyone, welcome back to another video. So ఈ రోజు వచ్చేసరికి అయితే Hyundai i20 N line. సో దీని గురించి అయితే స్పెసిఫికేషన్స్, ఫీచర్స్ అన్ని డీటెయిల్గా మాట్లాడదాం. కంపేర్ టు స్టాండర్డ్ వర్షన్ దీంట్లో చేంజెస్ ఏమున్నాయి, ప్రైజింగ్ ఎలా ఉంది. సో ఇదైతే దీని కీస్. సో కీస్ చూడడానికి అయితే నార్మల్గా ఉంది. N line ఎలిమెంట్స్, స్పోర్టియర్ ఎలిమెంట్స్ అయితే ఏమి ఇవ్వట్లేదు. సో అన్లాక్ చేద్దాం. అండ్ స్ట్రేట్ అవే ఫ్రంట్లో అయితే ఇదైతే బిగ్ చేంజ్, చేకట్ ఫ్లాగ్ గ్రిల్ అయితే ఇస్తున్నారు. సో స్టాండర్డ్ వర్షన్లో ఈ గ్రిల్ అయితే లేదు. అండ్ ఓవరాల్గా ఈ స్పోర్ట్స్ రేస్లో యూజ్ చేస్తారు. అండ్ ఎన్లైన్ బ్యాజింగ్ చూడొచ్చు ఇక్కడ. అండ్ యూజువల్గా స్టాండర్డ్ వర్షన్లో టర్బో వేరియంట్ తీసుకుంటే టర్బో బ్యాజింగ్ వస్తుండే. అండ్ దీంట్లో అయితే ఇవి చేంజెస్ ఫ్రంట్లో. అండ్ ఇదైతే స్కిప్ ప్లేట్ రెడ్ అండ్ బ్లాక్ కాంబినేషన్లో ఇస్తున్నారు. స్పోర్టియర్ ఎలిమెంట్స్. సో ఓవరాల్గా అయితే ఎక్స్టీరియర్లో చూస్తే మాత్రం గ్రిల్ అండ్ ఈ బాడీ కిట్ అయితే ప్రొవైడ్ చేస్తున్నారు. సో ఎన్లైన్ అనే డిఫరెన్షియేట్ చేయడానికి స్టాండర్డ్ వర్షన్తో. సో ఇదైతే స్కిప్ ప్లేట్ స్పోర్ట్స్గా కనిపిస్తుంది. అండ్ స్ట్రేట్ అవే హెడ్లైట్ గురించి మాట్లాడుకుంటే ప్రొజెక్టర్ సెటప్ విత్ డిఆర్ఎల్స్ అండ్ ఇండికేటర్స్ కూడా ఉన్నాయి. అండ్ ఇక్కడ అబ్జర్వ్ చేయాల్సింది అయితే సైడ్లో ఇస్తున్నారు సైడ్ ల్యాంప్స్. ఇవి లైక్ మనం స్టీరింగ్ రైట్ సైడ్ టర్న్ చేస్తే రైట్ సైడ్ లైట్ ఆన్ అవుతుంది, అండ్ లెఫ్ట్ సైడ్ చేస్తే లెఫ్ట్ సైడ్. అండ్ స్ట్రేట్లో వెళ్తున్నప్పుడు అయితే ఇవైతే ఆఫ్లో ఉంటాయి. సో మెయిన్లీ ఇది డిజైన్ చేసిన పర్పస్ వచ్చేసరికి అయితే ఓవర్గా వ్యూ ఇవ్వడానికి. సో రైట్ సైడ్లో వ్యూ చూపిస్తుంది లైటింగ్ నైట్ టైంలో. అండ్ ఇదైతే ప్రొజెక్టర్ సెటప్. సో ఓవరాల్గా అయితే ఫ్రంట్లో చేంజెస్ అయితే ఇవి. అండ్ మెయిన్లీ అబ్జర్వ్ చేయాల్సింది అయితే i20 బ్యాజింగ్. సో ఓవరాల్గా అరౌండ్ ద కార్ చాలా బ్యాజింగ్స్ అయితే ఉంటాయి. అండ్ ఇంజన్ ఆప్షన్స్ గురించి మాట్లాడుకుంటే ఎన్లైన్ అనేది ఇంటర్నేషనల్ మార్కెట్లో 1.5 లీటర్ వరకు అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ ఇండియాలో వచ్చేసరికి అయితే ఓన్లీ 1 లీటర్ GDI పెట్రోల్ ఇంజన్ 3 సిలిండర్స్తో. బికాస్ ఇండియన్ కండిషన్స్ని అండ్ మైలేజ్ని మైండ్లో పెట్టుకొని హుండై అయితే ఇలా డిజైన్ చేసింది హుండై ఎన్ లైన్ని i20. సో ఎన్ లైన్లో ఇదే ఫస్ట్ వేరియంట్ i20 ఎన్ లైన్. అండ్ ఎన్ లైన్లో ఎన్ వచ్చేసరికి అయితే నామ్యాంగ్. సో ఇదైతే ఒక యూనిట్. సో అక్కడే రెడీ అవుతాయి ఎన్ లైన్ రిలేటెడ్ కార్స్ అవన్నీ. సో పెద్ద హబ్ అయితే ఉంది అక్కడ. సో దాన్ని రిప్రజెంట్ చేస్తూ ఎన్ లైన్ అనేది నేమ్ అయితే బ్రాండింగ్ అయితే ఇచ్చారు. సో ఓవరాల్ అయితే ఫ్రంట్ వ్యూ అయితే ఇది. అండ్ మోర్ ఓవర్ సైడ్ వ్యూ గురించి అండ్ దీని ప్రైసింగ్ గురించి మాట్లాడుకుంటే కంపేర్ టు స్టాండర్డ్ వర్షన్ దీదైతే ఒక 1 lakh to 1.3 lakhs వరకు అయితే ఎక్కువ ఉంది ఇన్ టర్మ్స్ ఆఫ్ ప్రైజింగ్. అండ్ ఓవరాల్ సైడ్ వ్యూ చూస్తే మాత్రం లాట్స్ ఆఫ్ చేంజెస్ అయితే అబ్జర్వ్ చేయొచ్చు. సో కట్స్ అండ్ క్రీసెస్ అయితే ఆల్మోస్ట్ సేమ్ ఉన్నాయి. అండ్ ఎన్లైన్ బ్యాజింగ్ ప్రొవైడ్ చేస్తున్నారు. అండ్ టైర్కి వచ్చేసరికి అయితే 16-inch అలాయ్ వీల్స్, డ్యూయల్ కట్ అలాయ్ వీల్స్ అయితే ప్రొవైడ్ చేస్తున్నారు విత్ రెడ్ కలర్ బ్రేక్ క్యాలిపర్స్. సో ఓన్లీ ఫ్రంట్లోనే కాదు రియర్లో కూడా ఇస్తున్నారు ఎన్లైన్ బ్యాజింగ్తో. సో కంపేర్ టు స్టాండర్డ్ వర్షన్ చాలా చేంజ్ ఉంది టైర్ అండ్ బ్రేకింగ్లో. సో ఇదైతే దీని గురించి. అండ్ మోర్ ఓవర్ సైడ్ వ్యూ చూస్తే మాత్రం కింద స్కిట్స్ చూడొచ్చు. సో అన్ని చేంజెస్ అయితే ఉన్నాయి. అండ్ పియానో బ్లాక్ ఫినిషింగ్లో సైడ్ మిరర్స్. అండ్ రియర్ టైర్ గురించి మాట్లాడుకుంటే ఇదైతే సేమ్ 16-inch అలాయ్ వీల్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇది కూడా డిస్క్ బ్రేక్. అండ్ క్యాలిపర్స్ అయితే రెడ్ ఇన్ ఫినిష్ ఇవ్వట్లేదు. సో బేసిక్గా అల్యూమినియంలో ఇస్తున్నారు. అండ్ సస్పెన్షన్ గురించి మాట్లాడుకుంటే ఇదైతే స్టిఫర్ సస్పెన్షన్. సో స్టాండర్డ్ వర్షన్లో వచ్చినంత సస్పెన్షన్ అయితే దీంట్లో ఉండదు. బికాస్ ఇదైతే ఒక స్పోర్ట్స్ వేరియంట్ కాబట్టి. సో బ్రేకింగ్ అండ్ టర్నింగ్స్లో కూడా మెయిన్లీ ఇది మీరు అబ్జర్వ్ చేయాలంటే హైవేలో దీని టాప్ స్పీడ్లో చెక్ చేస్తే మాత్రం మీకు అయితే క్లియర్గా అర్థమవుతుంది దీని గురించి. అండ్ మెయిన్లీ ఇక్కడైతే డిఫాగర్స్ అండ్ ఓవరాల్ అయితే ఇదైతే కిట్ ఇస్తున్నారు, బాడీ కిట్, i20 బ్యాజింగ్ అండ్ లైన్ బ్యాజింగ్ ఆబ్వియస్లీ. అండ్ క్రోమ్ సరౌండెడ్ హియర్ అండ్ హ్యుండై బ్యాజింగ్ ఇస్తున్నారు. అండ్ రియర్ టెయిల్ ల్యాంప్స్ చూస్తే మాత్రం ఎలాంటి చేంజెస్ అయితే లేవు స్టాండర్డ్ వర్షన్తో కంపేర్ చేసుకుంటే i20 బ్యాజింగ్. హౌఎవర్ క్రోమ్ ట్రీట్మెంట్. అండ్ ఇదైతే ఫ్యూయల్ లిడ్, ఇది ఓన్లీ పెట్రోల్ వర్షన్లో అవైలబుల్లో ఉంది Hyundai i20 N line. సో ఇదైతే దీని స్పెక్స్. సో ఓవరాల్గా అయితే ఎగ్జాస్ట్ నోట్ అన్ని వినిపిస్తాను. సో ఎగ్జాస్ట్ వచ్చేసరికి అయితే డ్యూయల్ మఫ్లర్ ఎగ్జాస్ట్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ సౌండింగ్ కూడా ఈ ప్రైజింగ్కి ఇలాంటి సౌండింగ్ ఇవ్వడం గ్రేట్. అండ్ ఇదైతే డిఫ్యూజర్ ట్రీట్మెంట్ అయితే ఇస్తున్నారు విత్ రివర్స్ పార్కింగ్ కెమెరా అండ్ రివర్స్ పార్కింగ్ సెన్సర్స్ యాజ్ వెల్. అండ్ మోర్ ఓవర్ ఇక్కడైతే రియర్ సరికి అయితే ఇదైతే రియర్ వాష్ వైపర్. లెట్స్ ఓపెన్ ద బూట్. సో ఇది వచ్చేసరికి అయితే 311 లీటర్స్ బూట్ క్యారింగ్ కెపాసిటీ అయితే ప్రొవైడ్ చేస్తున్నారు. సో నార్మల్గా ఉంది. అండ్ లగేజ్ అయితే కంఫర్టబుల్గా పెట్టుకోవచ్చు. అండ్ ఇదైతే షార్క్ యాంటీనా, లైట్స్ అండ్ ఆబ్వియస్లీ రియర్ డిఫాగర్ అయితే ఇస్తున్నారు. సో విత్ వాష్ వైపర్. అండ్ ఓవరాల్గా అయితే రియర్ డిజైన్ అయితే ఇలా ఉంది. సో చూడ్డానికి అయితే కంపేర్ టు స్టాండర్డ్ వర్షన్ చాలా స్పోర్టియర్ ఎలిమెంట్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ ఇదైతే ఓన్లీ ఎక్స్టీరియర్. అండ్ ఇంటీరియర్ చూస్తే మైండ్ బ్లోయింగ్గా ఉంటుంది. సో స్ట్రేట్ అవే అక్కడికి వెళ్దాం. సో ఎగ్జాస్ట్ నోట్ కూడా వినిపిస్తాను. సో ఇదైతే ఎగ్జాస్ట్ నోట్ అయితే వినండి ఒకసారి.
అండ్ గైస్ ఎగ్జాస్ట్ నోట్ అయితే విన్నారు కదా. సో ఎలా ఉందో కామెంట్లో అయితే చెప్పండి. సో ఓవరాల్గా ఎక్స్టీరియర్ డిజైన్ అయితే ఇలా ఉంది. సో కంపేర్ టు స్టాండర్డ్ వర్షన్ ఇదైతే బాడీకి ఇట్లా ఇస్తున్నారు. సో మనము 2-3 ఇయర్స్ బ్యాక్ లైక్ స్విఫ్ట్లో చూడొచ్చు, స్పోర్ట్స్ కార్ లాగా బాడీ కిట్ ఇస్తున్నారు. సో సేమ్ అలా ఉంది ఎక్స్టీరియర్. అండ్ స్ట్రేట్ అవే డోర్స్ ఓపెన్ చేయగానే రెడ్ అండ్ బ్లాక్ కాంబినేషన్లో స్పోర్టియర్ ఎలిమెంట్స్ అయితే కనిపిస్తున్నాయి. సో ఇక్కడ వచ్చేసరికి అయితే చాలా ఫీచర్స్ ఉన్నాయి, చెప్తాను. సో యాజ్ యూ కెన్ సీ స్పోర్టియర్ ఎలిమెంట్ ఫుల్లీ ప్యాక్డ్. అండ్ ఇక్కడ వచ్చేసరికి అయితే రెడ్ కలర్ ట్రీట్మెంట్. అండ్ ఇదైతే సైడ్ మిరర్స్ అడ్జస్ట్ చేయడానికి లైక్ ఓపెన్ అండ్ క్లోజ్. అండ్ సైడ్ మిరర్స్ వచ్చేసరికి అయితే అండ్ విండోస్ అయితే ఓన్లీ డ్రైవర్ సైడ్ అయితే అప్ అండ్ డౌన్ ఉంది, సింగిల్ టచ్. సో కమింగ్ దిస్ సైడ్ అండ్ విండో లాక్ అండ్ 1 లీటర్ బాటిల్ అయితే స్టోర్ చేసుకోవచ్చు. బోస్ ఆడియో సిస్టమ్ అయితే ఇస్తున్నారు, వెనకాల సబ్ వూఫర్ కూడా ఉంది. అండ్ పెడల్స్కి వచ్చేసరికి అయితే ఇదైతే ఫుల్లీ కోటెడ్ ఇన్ క్రోమ్. సో అన్ని ఒక్క బిట్ కూడా వేస్ట్ చేయలేదు. సో అన్నిట్లో స్పోర్టియర్ ఎలిమెంట్స్ అయితే ఇస్తున్నారు. స్టాండర్డ్ వర్షన్లో జస్ట్ ప్లాస్టిక్. సో ఇది కూడా కొంచెం ఎంతూజియాస్కి అయితే మోర్ పవర్ అయితే ఇస్తుంది. సో లైక్ డ్రైవ్ చేసేటప్పుడు. సో ఇదైతే హుడ్ ఓపెన్ చేయడానికి. అండ్ ఇక్కడైతే స్పేస్. అండ్ ఇదైతే ట్రాక్షన్ ఆన్ ఆఫ్ వ్యూ. సో యాజ్ యూ కెన్ సీ లైక్ మనం డ్రైవ్ చేస్తూ ముందు వెళ్ళినప్పుడు రియర్లో ఓవర్ వస్తున్నారు చూడడానికి అయితే ఇదైతే చాలా హెల్ప్ఫుల్గా ఉంటుంది. అండ్ స్టాప్ బటన్. అండ్ సీటింగ్ కూడా స్టాండర్డ్ వర్షన్తో కంపేర్ చేస్తే చాలా చేంజెస్ ఉన్నాయి. సో చాలా కంఫర్టబుల్గా ఉన్నాయి. అండ్ మెయిన్లీ మనం అబ్జర్వ్ చేయాల్సింది రెడ్ స్టిచ్చింగ్ అండ్ చెకర్డ్ ఫ్లాగ్ డిజైన్తో వస్తుంది. సో యాజ్ యూ కెన్ సీ సో ఈ కవర్ ఉంది కాబట్టి మీకు అంత అర్థం కావట్లేదు, బట్ కుషనింగ్ ఇస్ వెరీ వెల్ డన్. ఇదైతే దీని గురించి. సో రైడ్ చేసేటప్పుడు దీని ఎక్స్పీరియన్స్ ఎలా ఉందో కూడా షేర్ చేస్తాను మీతో. సో లెట్స్ గెట్ ఇన్ టు ద కార్ అండ్ లెట్స్ క్లోజ్ ద డోర్. సో ఓవరాల్గా ఇంటీరియర్లో మాత్రం కంపేర్ టు స్టాండర్డ్ వర్షన్ చాలా చేంజెస్ ఉన్నాయి. సో ఇన్స్ట్రుమెంట్ క్లస్టర్లో కూడా బ్లూ కలర్ ఇవ్వకుండా రెడ్ కలర్ లైటింగ్ ఇచ్చుంటే బాగుండేది. సో జస్ట్ నా ఒపీనియన్ అంతే. అండ్ ఇన్స్ట్రుమెంట్ క్లస్టర్లో పెద్ద చేంజెస్ అయితే ఏం లేవు. సో ఓవరాల్గా అయితే బిగ్ స్క్రీన్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ దీంట్లో కూడా చాలా ఇన్ఫర్మేషన్ కూడా ఉంది, లైక్ రేంజ్, స్పీడ్, కిలోమీటర్స్ పర్ లీటర్, టైమ్, టెంపరేచర్ అండ్ వాట్ నాట్. అండ్ ఇదైతే 120 PS ఆఫ్ పవర్ అండ్ 172 Nm ఆఫ్ టార్క్ అయితే ప్రొడ్యూస్ చేస్తుంది. ఓవరాల్ స్టీరింగ్ చూసినా కానివ్వండి, సో చాలా లైట్ ఉంది. యాజ్ వీ ఆల్ నో హ్యుండై స్టీరింగ్స్ అన్ని చాలా లైట్ వెయిట్గా ఉంటాయి. సో ప్యాడల్ షిఫ్టర్స్ చూడొచ్చు ఇక్కడ. సో ఈ బడ్జెట్లో ఈ ప్రైజింగ్లో ప్యాడల్ షిఫ్టర్ ఇవ్వడం అనేది ఫస్ట్ ఇన్ సెగ్మెంట్. అండ్ ట్రాన్స్మిషన్ వైజ్ చూస్తే మాత్రం ఇదైతే DCT ఆటోమేటిక్ గేర్ బాక్స్తో వస్తుంది. సో లైక్ దీంట్లో అయితే IMT అండ్ DCT ఉంది, ఇంటెలిజెంట్ మాన్యువల్ ట్రాన్స్మిషన్ అండ్ డ్యూయల్ క్లచ్ ట్రాన్స్మిషన్. సో పర్టికులర్గా ఇదైతే DCT డ్యూయల్ క్లచ్ ట్రాన్స్మిషన్. సో చాలా ఈజీగా ఉంటుంది రైడ్ చేసేటప్పుడు. సో లైక్ మీరు వెళ్తుంటే ఇదైతే ఆటోమేటిక్గా లైక్ మీరు గేర్ అప్ చేస్తారా డౌన్ చేస్తారా రెండు రెడీగా పెడుతుంది, లైక్ ఈజీ గేర్ షిఫ్ట్ చేయడానికి. సో క్లచ్ అయితే ఉండదు. అండ్ మోర్ ఓవర్ స్టీరింగ్లో కూడా ఫీచర్స్ లైక్ కంట్రోల్స్ అన్నీ చేంజ్ అయిపోయాయి. అండ్ ఇదైతే రీచ్ అండ్ రీక్ లేదు. సో ఓన్లీ రీక్ అండ్ హైట్ ఒకటే సెట్ చేసుకోవడానికి ఉంది. అండ్ మన దగ్గరికి అయితే రీచ్ లేదు. సో ఎయిర్ బ్యాగ్స్ అయితే సేఫ్టీ విషయంలో చాలా ఫీచర్స్ అయితే ఎక్కువ ఇస్తున్నారు, లైక్ ఈచ్ అండ్ ఎవ్రీ ఫీచర్. సో ఈ కంట్రోల్స్ కూడా చాలా చేంజ్ అయినాయి. అండ్ రైట్ సైడ్లో వచ్చేసరికి అయితే ఇన్స్ట్రుమెంట్ క్లస్టర్కి అండ్ లెఫ్ట్ సైడ్ వచ్చేసరికి అయితే ఇన్ఫర్టైన్మెంట్ సిస్టమ్కి. అండ్ ఇదైతే 10.25 ఇంచ్ టచ్ స్క్రీన్ ఇన్ఫర్టైన్మెంట్ సిస్టమ్. అండ్ దాని గురించి కూడా మాట్లాడదాం. సో ఇదైతే చాలా ఫ్రీగా ఉంటుంది, లైక్ హ్యుండై కార్స్లో ఫ్రీగానే ఉంటుంది. అండ్ రైడ్ చేసేటప్పుడు నేను అబ్జర్వ్ చేసింది వచ్చేసరికి అయితే నార్మల్ స్టాండర్డ్ వర్షన్తో కంపేర్ చేస్తే స్టాండర్డ్ వర్షన్ అనేది ఓవరాల్గా 90, 100, 120 స్పీడ్ క్రాస్ చేస్తున్నా కూడా స్టీరింగ్ అనేది ఫ్రీ ఉంటుంది. బట్ ఇదైతే లైక్ లోవర్ స్పీడ్స్లో ఉన్నప్పుడు ఫ్రీగా ఉంటుంది అండ్ హయ్యర్ స్పీడ్స్కి వెళ్ళినప్పుడు హార్డ్ అవుతుంది. సో అది పర్టికులర్లీ ఉండాల్సిన లైక్ ఫీచర్. సో ఎక్కువ యాక్సిడెంట్స్ కాకుండా ఉంటాయి. అండ్ మెయిన్లీ ఇంపార్టెంట్ థింగ్ అది. సో ఇది కూడా 3 స్పోక్ స్టీరింగ్ అయితే ప్రొవైడ్ చేస్తున్నారు, లైట్ వెయిట్ అండ్ ఫ్యూచరిస్టిక్ అండ్ అడ్వెంచర్ పర్పస్ సూపర్. సో స్పోర్టియర్ కార్లో స్పోర్ట్స్ ఎలిమెంట్స్ అయితే డెఫినెట్లీ ఇస్తున్నారు. అండ్ దీని గురించి చెప్పాలంటే ఇన్లైన్ బ్యాడ్జింగ్, సో ఎవ్రీవేర్. సో రెడ్ స్టిచ్చింగ్స్తో వస్తుంది అండ్ వాట్ నాట్. ఇదైతే ఆటోమేటిక్ ట్రాన్స్మిషన్ అండ్ మాన్యువల్గా ఉన్న కూడా ఇక్కడ నార్మల్ ఆటోమేటిక్ ట్రాన్స్మిషన్ లాగా కూడా ఇక్కడ మాన్యువల్ వేసుకొని రైడ్ చేయొచ్చు, లేదా మనము లైక్ ప్యాడల్ షిఫ్టర్స్తో కూడా కంట్రోల్ చేయొచ్చు. సో ఇదైతే లైక్ వైర్లెస్ ప్యాడ్. సో ఈజీగా మనం అయితే వైర్లెస్ ఛార్జింగ్ పెట్టుకోవచ్చు. అండ్ ఇక్కడ వచ్చేసరికి అది 12V ఛార్జింగ్ సాకెట్ ప్రొవైడ్ చేస్తున్నారు అండ్ USB పోర్ట్ అండ్ USB ఛార్జింగ్ పోర్ట్ కూడా. సో ఇన్స్ట్రుమెంట్ క్లస్టర్ గురించి మాట్లాడుకుంది, ఇదైతే ఆటోమేటిక్ AC ఎయిర్ కండిషనింగ్. సో ఆటోమేటిక్గా AC అనేది వస్తుంది. సో లైక్ మన కరెంట్ టెంపరేచర్ ఎంత ఉందో ఆ టెంపరేచర్కి సింక్ చేసుకొని. సో ఇదైతే 10.25 ఇంచ్
సో దీనిలో అయితే అన్ని ఫీచర్స్ ఉన్నాయి, లైక్ ఆండ్రాయిడ్ ఆటో, యాపిల్ కార్ ప్లే, బ్లూ లింక్ కూడా ఉంది, ఆబ్వియస్లీ హుండై కార్స్లో ఉంటుంది. అండ్ ఇదైతే ఆటో డిమ్మింగ్ అండ్ టోయింగ్ సంబంధించింది అండ్ ఆన్ ఆఫ్ స్విచెస్. అండ్ మోర్ ఓవర్ చాలా యూస్ఫుల్ ఇదైతే. సో అండ్ పైన చూస్తే మాత్రం లైక్ లైట్స్ ఉన్నాయి, సన్ గ్లాస్ హోల్డర్ అండ్ సన్ బ్లైండ్ ఓపెన్ చేద్దాం. అండ్ లెట్స్ ఓపెన్ ది రూఫ్, సన్ రూఫ్. సో లైక్ నార్మల్ స్టాండర్డ్ వర్షన్ కాదు, ఇది స్పోర్టియర్ హ్యాచ్ బ్యాగ్. సో ఫస్ట్ ఇన్ సెగ్మెంట్ అని చెప్పొచ్చు. సో దీంట్లో కూడా సన్ రూఫ్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఫుల్లీ ప్యాక్డ్ కార్. సో 14 lakhs అనేది వర్తీ అని చెప్పొచ్చు. లైక్ స్టాండర్డ్ వర్షన్తో కంపేర్ చేసి ఇలాంటి బాడీ కిట్, ఇలాంటి ఇన్సర్ట్స్తో ఓన్లీ 1 lakh డిఫరెన్స్ అయితే ఉంది. సో వర్తీ అని అనిపిస్తుంది నాకు. సో దీంట్లో అయితే ఎలాంటి ఫీచర్స్ అయితే ఉన్నాయి, సో లైక్ స్టాండర్డ్ వర్షన్లో ఏమున్నాయో అవే క్యారీ అవుట్ అయినాయి. లైక్ నావిగేషన్, మ్యాప్స్, బోస్ ఆడియో సిస్టమ్ ఉంది. సో ఆడియో చూపిద్దాం అనుకున్నాను, బట్ కాపీరైట్ ఇష్యూస్ వస్తే మళ్ళీ అదొక ప్రాబ్లం. సో మోర్ ఓవర్ ఎఫ్ఎం అండ్ ఎవ్రీథింగ్. సో వాట్ నాట్. సో మీకు తెలిసిందే, దీని గురించి ఎక్కువ మాట్లాడదాం అనుకున్నాను, బట్ ఆల్రెడీ తెలిసిందే. సో టైం వేస్ట్ చేయడం ఎందుకు అని చెప్పేసి ఆల్రెడీ లెంత్ ఎక్కువ అవుతుంది వీడియో. సో ఇదైతే లైక్ ఫ్లోటింగ్ విండ్స్ లాగా అయితే ప్రొవైడ్ చేస్తున్నారు అండ్ రెడ్ ఇన్సర్ట్స్ ఎవ్రీవేర్. సో ఇదైతే హజార్డ్ లైట్స్. అండ్ మోర్ ఓవర్ దీని గురించి చెప్పాలంటే నాకైతే చాలా నచ్చింది ఈ కార్ కంపేర్ టు స్టాండర్డ్ వర్షన్. సో మంచి ఫీచర్స్తో వస్తున్నాయి అండ్ ఫ్యూచర్లో మంచి ఎక్స్పెక్ట్ చేయొచ్చు. సో ఇదైతే ట్విన్ కప్ హోల్డర్స్ అండ్ ఇదైతే స్టోరేజ్ స్పేస్, మాన్యువల్ హ్యాండ్ బ్రేక్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ గ్లవ్ బాక్స్ వచ్చేసరికి అయితే డీసెంట్ సైజ్. సో హార్డ్ ప్లాస్టిక్స్ అనేవి అయితే ఉన్నాయి డెఫినెట్లీ. సో అండ్ దీని గురించి మాట్లాడాలంటే ఇంకా రైట్ చేస్తూ మాట్లాడదాం. సో ఇక్కడ వచ్చేసరికి అయితే జస్ట్ హోల్డర్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ ఇక్కడ వచ్చేసరికి అయితే మిర్రర్ ఉంది, నో లైట్ ప్లేస్మెంట్. అండ్ రూఫ్ చూస్తే ఫుల్లీ బ్లాక్డ్ అవుట్. సో స్పోర్ట్ ఇంటీరియర్ అంటే ఎగ్జాక్ట్ ఇలానే ఉంటుంది. సో ఐ లవ్ దెమ్. సో అండ్ హోల్డర్స్ కూడా ఇస్తున్నారు అండ్ లైట్ ప్లేస్మెంట్ కూడా ఉంది. అండ్ రెడ్ ఇంటీరియర్ ఈస్ జస్ట్ అమేజింగ్. సో దీని గురించి రైట్ చేస్తూ కూడా మాట్లాడతాను ఇఫ్ పాసిబుల్. అండ్ ఛానల్కి సబ్స్క్రైబ్ చేయండి, ఇలానే సపోర్ట్ చేయండి. అండ్ మరింత కొత్త కార్స్ అండ్ బైక్ గురించి అయితే వీడియోస్ చేస్తూ ఉంటాను. అండ్ దీంట్లో ప్రాబ్లం వచ్చేసరికి అయితే నేను ఆడియో అనేది రికార్డ్ అవ్వలేదు. సో వాయిస్ ఓవర్ ఇస్తున్నాను, నేను లైక్ డబ్బింగ్ చెప్తున్నాను. సో ఇది ఒక మిస్టేక్ అనేది జరిగింది. సో లైక్ లైవ్లో చేసింది అయితే సూపర్ వచ్చిండే, బట్ ఇదొక ప్రాబ్లం. అండ్ మోర్ ఓవర్ ఇన్స్ట్రుమెంట్ క్లస్టర్ కానివ్వండి, ఏమైనా ఫీచర్స్ ఉన్నాయి అండ్ ఇండికేషన్స్ కూడా చూపిస్తుంది అండ్ వాట్ నాట్. అండ్ కంట్రోల్ చూస్తే మాత్రం క్రూజ్ ఉంది. సో ఏ స్పీడ్లో అయినా, ఏ సర్టన్ స్పీడ్లో అయినా క్రూజ్ చేసుకోవచ్చు. అండ్ ఇన్ఫర్మేషన్ గురించి మాట్లాడుకుంటే లైక్ డోర్ ఓపెన్ చేసిన ఇండికేషన్, వార్నింగ్ ఇస్తుంది. అడాప్టివ్ గైడ్ లైన్స్. సో 80 క్రాస్ చేసిన, 120 క్రాస్ చేసినా కూడా మన గైడ్ లైన్స్ ఇస్తుంది. అండ్ ఇద్దరు సీట్స్కి సీట్ బెల్ట్ వార్నింగ్స్ అయితే ఉన్నాయి. సో లైక్ పక్కన ప్యాసింజర్ ఉంటేనే సీట్ బెల్ట్ వార్నింగ్ వస్తుంది. సో అలాంటి సెన్సర్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ హెడ్ లైట్లు, లైటింగ్ విషయంలో ఎలాంటి ప్రాబ్లం లేదు. అండ్ సస్పెన్షన్ గురించి మాట్లాడుకుంటే స్టిఫర్ సైడ్ ఉంటుంది, బికాజ్ మీరు టాప్ స్పీడ్లో చెక్ చేస్తేనే అర్థమవుతుంది. లైక్ టర్నింగ్స్లో కూడా సర్టన్ స్పీడ్, లైక్ మీరు ఎంత స్ట్రైట్లో ఉన్నప్పుడు ఎంత వెళ్తున్నారో, సో టర్నింగ్లో కూడా అలాంటి స్పీడ్ అయితే మీరు వెళ్ళొచ్చు. సో అలాంటి కంఫర్టబుల్ సిచ్యువేషన్స్కి, అలాంటి సిచ్యువేషన్ కూడా కంఫర్టబుల్గా ఓవర్కమ్ చేయడానికి అయితే ఇలా ప్రొవైడ్ చేస్తున్నారు. అండ్ రియర్ వచ్చేసరికి అయితే సేమ్ చెకర్ ఫ్లాగ్ గ్రిల్స్ అండ్ అడ్జస్టబుల్ హెడ్ రెస్ట్ ఉన్నాయి, సెంటర్ రెస్ట్ ఉంది అండ్ ఏసీ కంట్రోల్స్. సో రియర్ వాళ్ళకు కూడా ఏసీ కంట్రోల్స్ అయితే ఉన్నాయి అండ్ ఛార్జింగ్ సాకెట్ కూడా ఉంది. అండ్ మోర్ ఓవర్ చాలా కంఫర్టబుల్గా 3 members అయితే కూర్చోవచ్చు ఈజీగా, బట్ ఇద్దరు అడల్ట్స్ అయితే కంఫర్టబుల్గా కూర్చోవచ్చు. అండ్ ఓవరాల్గా అయితే ఇది గాయస్ దీని గురించి. సో హోప్ యూ లవ్డ్ ఇట్. అండ్ మోర్ ఓవర్ దీని ప్రైజింగ్ గురించి మాట్లాడినా కానివ్వండి, 1 lakh చేంజ్ అలానే ఉంది. సో ఎగ్జాస్ట్ నోట్ అయితే నాకు చాలా నచ్చింది. అండ్ ఇది రైడ్ చేస్తున్నప్పుడు కూడా ఒక స్పోర్ట్స్ కార్ నడిపిన ఫీలింగ్ అయితే వచ్చింది. 1 liter టర్బో ఇంజన్ అండ్ స్పోర్ట్ ఇన్సర్ట్స్తో స్పోర్టియా ఫీలింగ్ అయితే విత్ ప్యాడల్ షిఫ్టర్స్. సో దీంట్లో ప్యాడల్ షిఫ్టర్స్ ఇవ్వడం అనేది జస్ట్ మ్యాసివ్. సో ప్యాడల్ షిఫ్టర్స్తో చాలా ఎంజాయ్ చేశాను. అండ్ ప్యాడల్ షిఫ్టర్స్తో ల్యాకింగ్ వచ్చేసరికి అయితే ఆటో గేరింగ్ సిస్టమ్ ఉంది. లైక్ మీరు ప్యాడల్ షిఫ్టర్ ఫాస్ట్గా డౌన్ చేయగానే 6500 RPM క్రాస్ అవ్వడగానే ఆటోమేటిక్గా గేర్ చేంజ్ అయిపోతుంది అప్పర్ గేర్కి. లైక్ మీరు లైక్ సెకండ్ గేర్లో ఉన్నారు, ఫాస్ట్గా వెళ్ళిపోయారా, 6500 RPM దాటగానే నెక్స్ట్ గేర్కి షిఫ్ట్ అయిపోతుంది ఆటోమేటిక్గా. అదొకటి ల్యాకింగ్. సో మీరు అంత ఎంజాయ్ చేయలేరు కార్ని. బట్ మీరు స్పోర్ట్స్ మరీ అంత ఎంతూజియాస్ కాదు, లైక్ నార్మల్గా స్పోర్టియా ఎలిమెంట్స్తో కార్ కావాలంటే, బట్ ఇదైతే డెఫినెట్లీ మీకోసమే. లైక్ స్పోర్టియా ఎలిమెంట్స్తో స్పోర్ట్స్ కార్ ఫీలింగ్ అండ్ ప్యారా షిఫ్టర్ ఫీలింగ్ అయితే ఉంటుంది డెఫినెట్లీ.
బట్ మీరు అలాంటి సౌండింగ్ లేదా నార్మల్ స్పోర్ట్స్ కార్స్‌లో ఎంజాయ్ చేసినంత ఫీల్ అయితే దీనిలో రాకపోవచ్చు నా ఒపీనియన్‌లో. బట్ మీకు ఇది ఓకే అనిపిస్తే, ఈ రివ్యూ నచ్చితే మాత్రం డెఫినెట్లీ లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్‌కి సబ్స్క్రైబ్ చేయండి. నాకైతే మోటివేషన్ ఉంటుంది డెఫినెట్లీ. సో ఎంతో దూరం ట్రావెల్ చేసి కార్స్‌ని మళ్ళీ మంచి లొకేషన్ తీసుకెళ్ళి రివ్యూ చేయాలి. సో చాలా హార్డ్ వర్క్ అయితే ఉంటుంది దీంట్లో. సో ఓవరాల్‌గా కార్ అయితే ఇది దీని గురించి. సో హోప్ యూ లవ్డ్ ఇట్ అండ్ మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి, ఇలానే సపోర్ట్ చేస్తుండండి. సో థాంక్స్ ఫర్ వాచింగ్ గైస్. అండ్ మీకు దీంట్లో బెస్ట్ ఫీచర్ ఏమనిపించిందో కిందైతే కామెంట్ చేయండి. థ్యాంక్ యూ.